매크로 키보드 키캡 디자인, 인쇄 과정. 실측부터 UV 인쇄까지. 지난 영상에서 캐드와 라이노 공통 명령어 24개를 매크로 키보드에 등록했습니다. 그런데 작업하다 보면 어떤 키에 뭐가 있었는지 자꾸 헷갈리더라고요. 그래서 이번에는 키캡에 직접 명령어를 인쇄해 보기로 했습니다. UV 프린터를 이용해서 키 하나하나에 명령어를 새겨 넣어 훨씬 더 직관적으로 사용할 수 있게 만들 거예요. 디자인은 캐드랑 코렐드로우에서 간략하게 진행해 보겠습니다. 이번 영상에서는 키캡 실측부터 디자인, 그리고 UV 출력까지 어떤 흐름으로 작업이 진행됐는지 정리해 보여드리겠습니다. 인쇄 위치를 정확하게 맞추기 위해 먼저 키캡의 실측부터 진행합니다. 버니어 캘리퍼스를 사용해서 가다 큰 사각형과 인쇄될 위치의 작은 사각형 치수를 측정합니다. 이렇게 측정한 데이터를 바탕으로 디자인 사이즈를 정확하게 맞춰줄 예정입니다. 실측한 데이터를 바탕으로 캐드에서 도면 작업을 진행합니다. 인쇄 위치를 잡기 위해 큰 사각형과 출력 위치에 작은 사각형을 그려줍니다. 두 사각형 모서리는 키캡과 비슷한 반지름으로 필렛 작업을 해줍니다. 키캡을 위에서 내려다본 형태처럼 사각형을 적절한 위치로 이동시켜 배치해줍니다. 작업해두었던 명령어들을 불러옵니다. 캐드에서 만든 위치 참조용 도면을 불러옵니다. 그룹을 해제한 뒤 인쇄 위치에 해당하는 작은 사각형에 0.5mm 정도 옵셋을 적용해 약간의 여유 공간을 만들어줍니다. 너무 꽉 차 보이는 것을 피하기 위한 작업입니다. 원본 도형은 그대로 두고 작업에 사용할 복사본을 따로 만들어 둡니다. 명령어 텍스트를 복사한 뒤 키캡 도면 위에 배치하고 크기를 조절한 후 가운데 정렬합니다. 같은 방식으로 나머지 명령어들도 하나씩 배치해 전체 구성을 완성합니다. 그룹을 잡지 않고 배치와 정렬을 진행하다 보니 출력 위치를 잡아주는 사각형의 위치가 조금 틀어졌습니다. 다시 처음부터 차근차근 작업을 진행했습니다. 글자마다 길이가 달라서 크기 조절을 하다 보니 일부는 크게, 일부는 작게 보이는 경우가 생겼습니다. 아래쪽 기준으로 정렬을 맞췄더니 위쪽에 여백이 많이 생기게 되었습니다. 아이콘을 함께 넣을까도 고민했지만 결국은 영어와 한글 텍스트로 구성하는 것이 더 직관적이라고 판단했습니다. 직관성을 높이기 위해 영어와 함께 한글 표기를 추가하고 그에 맞춰 한글 배치 작업을 진행하겠습니다. 명령어를 작성한 뒤 사용할 폰트를 선택합니다. 작성한 텍스트를 복사해 글자를 분해한 뒤 키캡 위에 배치하고 크기를 조절한 다음 가운데 정렬로 마무리합니다. 이전과 같은 방식으로 나머지 명령어들도 동일하게 작업을 진행합니다.
이렇게 배치가 완료된 화면을 보면 어떤 명령어인지 한눈에 들어올 만큼 확실히 직관성이 높아진 걸 느낄 수 있습니다. 위치 확인용 파일과 출력용 파일을 각각 준비해 인쇄 작업 준비를 마무리합니다. 프린터 테이블에 직접 인쇄가 되면 나중에 제거하기 번거롭기 때문에 미리 마스킹 테이프를 붙여줍니다. 키캡을 정확하게 고정하기 위해 마스킹 테이프 위에 위치 표시용 인쇄를 진행합니다. 양면 테이프를 붙인 뒤 접착력이 너무 강하지 않도록 손으로 한번 문질러주고 그 위에 키캡을 하나씩 고정합니다. 키캡 높이에 맞춰 출력 높이를 조절하고 혹시 모를 상황에 대비해 수동으로 한 번 더 위치를 확인합니다. 모든 준비가 완료되면 출력을 시작합니다.
생각했던 것보다 훨씬 직관적인 느낌으로 잘 나와서 만족스럽습니다. So high I'm hypnotized. What's up is down, what's left is right. Chasing stars and holding you. I can't see the end, but we'll see it through. 키캡 인수의 작업까지 마무리하고 나니 이제는 어떤 키에 어떤 명령어가 들어있는지 한눈에 들어와서 훨씬 직관적으로 작업할 수 있게 됐습니다. 예전에는 가끔 키를 눌러보기 전까지 헷갈릴 때도 있었는데 이제는 시각적으로 바로 확인할 수 있어서 그런 번거로움이 거의 사라졌습니다. 앞으로 손에 있기만 하면 명령어를 찾는데 걸리는 시간도 줄어들고 작업 속도나 집중도 면에서도 훨씬 나아질 것 같다는 기대가 듭니다. 무엇보다 내가 쓰는 도구를 직접 만들어간다는 점에서 만족감도 큰 작업이었습니다. 이번 영상은 여기까지입니다. 직접 키캡을 디자인하고 인쇄해보는 과정을 통해 작업 도구의 나만의 방식으로 기능을 더해가는 재미를 느낄 수 있었던 시간이었습니다. 영상이 도움이 되셨다면 구독과 좋아요 부탁드리고 궁금한 점이나 공유하고 싶은 팁이 있다면 댓글로 남겨주세요. 시청해주셔서 감사합니다.